ইয়া, হডে গেলা? হ্যাঁ, হডে গেলা? কি দে? ডাহিতে ন উনর, হান্না যে কি দিয়ো দে? আইতো, আইতো। হ্যাঁ? বাসন আছে দে, ইন দিবার লাগি গেলাম। তাল বাসন তো তুঁই 1 ঘন্টা ওয়ার তাল বাসন ধোর দে। আঁই তোঁয়ার হান্ডা চাইলে ইদি কেন কেন গরো। আচ্ছা, ও, ভালা হতা। এরে বেইন্নে ও, দোন ফারার ফুয়া, ওই, লাজ্জো কিল্লাই আইছিল দে? আর কিল্লাই আইবো? এনে আইস্যে দে ঘুরিবার লাই। এনে আইস্যে দে ঘুরিবার লাই? আঁরে চাইবার লাই আইস্যে দে। কিল্লাই? আঁরে চাইবার লাই আইস্যে। তোঁয়ারে চাইবার লাই, তোঁয়ার কি আবার আঁত্তু লইয়ে না আরেক মিক্কা বিয়া দে না? বিয়া শাদি ন দের, বাজার সাজার কি লাগিবো ইয়ান হঅ। তো আবার তোঁয়ারে চাইবার লাই, তোঁয়ারে কি চাইবার লাই আইস্যে দে? আঁর অসুখ দে তাল্লাই, ওই ধরা দে, গাছ দে তাল্লাই। তো আচ্ছা, ভালা হতা। আচ্ছা, যাক। তো গিয়া দিন হাল, এহন পরিস্থিতি হারাপ। বুঝছো না? মাইয়াফুয়া চোগে চোগে, চোগে চোগে, চোগে চোগে লাইবে দে। ইয়া কি হদ্দে? চোগে চোগে, চোগে চোগে, চোগে চোগে এইল্লা লাইবে দে। যেন কি ফাঁদে তো হাঁই উগ্গো দেতে। কি? হরদা চাইবে। মাথাত চাইবে না? অ, চাইবো। চাইয়ে আবার আঁই যদি আঁই দেহি, তইলে তোঁয়ার বউত মুশকিল অইবো। আচ্ছা, তুই কি কি লাগিবো? উগ্গো কুড়া আনিবা। হ্যাঁ। আচ্ছা, তুই স্লিপ দিয়ো তো না নে। হ্যাঁ, লিস্ট তো আবার উগ্গো কুড়া এরকম আছে কি বেইতে? আচ্ছা, ঠিক আছে। আর হতলে মাইয়াফুয়া চোগে চোগে লাইবে দে। আচ্ছা, ঠিক আছে। হতা বুঝো না? আচ্ছা। হ্যাঁ, তো নইলে আঁই অবস্থা বারোটা বাজাই ফেলাইয়ুম, চাইয়ো। কেন গরি যায়? দে, তাহলে বুঝে চিল্লার দে। আঁই বুঝি। গুরা গুরা হাঁসি মারি অন্তর লইল হারি, আঁর অন্তর লইল হারি, চকরিয়ার রাফি। তুই এডে বই আছস রে? না, আঁই অনল্লা বুলি উগ্গা গান বানাই দে, উগ্গা গান তুই দিবার হইয়ুম দে, হইয়ুম দে, ইবা আঁর মালিকে লেইক্কে দে গান, ইবা তোঁয়ারে ভালোবাসি এরে। আঁই তোর তোর বইতে হই সামনে, তুই এডে আই বই থাকিবি তা করতে নে। ওরে, ইয়ান দি বই বই বেল্লা গান বানাই দে, গান ইবা অনে লেইক্কন বুলি হই, ইবারে গাই ফুনাই দিয়ুম দে। আচ্ছা, ইন বাদ দে। আঁই যিয়ান হইতে চাই, এই মোবাইল, এই মোবাইল ইবা ওর আঁর আতে ফঁসাই দিলে অইবো। আঁর দিয়ে বিলে হইলে অইবো। ও বাজি রে, ইবা তো বউত টিয়া দামি মোবাইল ইবা। ও, বউত টিয়া দামি ইবা। হ্যাঁ? এই মোবাইল ইবা ওরে দিয়া ফরিবো, আঁর আতে। আঁর নাম হবি। মোবাইল ইবার বাদ দি দেখি, দেখি দে। ইবা আবিয়ত তো মাইয়াফুয়াত্তু বারি সুন্দর অইবো মোবাইল ইবা। বউত বেশি সুন্দর, বউত টিয়া দামি ইবা। বউত টিয়া দাম, ন? হ্যাঁ। ইবা অনে দিয়ন বুলি হই দিয়ুম, হ্যাঁ, বুঝলি? দিয়ে, দিয়ে। আচ্ছা, ঠিক আছে, তাইলে অনে হনো টেনশন ন গইজ্জো। আঁই তাইলে দিয়াই গই। গুরা গুরা হাঁসি মারি অন্তর লই হারি, আঁর অন্তর লই হারি, মুন্সি মাইয়ার বড় মাইয়া রাফি চৌধুরী। ও মুন্সি মাইয়ার বড় মাইয়া রাফি চৌধুরী। কি সমস্যা, আঁর ফথ কাট খাইয়ো? খালি আর কিয়া? মানে এই অনরে দেহনর ফরেতে আঁই আর ঘুম যাই ন ফারি তো, শুধু মনে মনে গান ইবা বানাই দে। মানে, মানে? মানে, আঁই ফুন্নি দে, মানুষ বলে ফেমত ফইল্লে গাঁজাটিও বলে ভালা মানুষ অই যাগই, তারফরে বলে অশিক্ষিত মানুষও বলে কবি অই যাগই। আঁইও আতিক্কা হালিয়া ওই আঁর মালিকর লই যাইবার সমত যহন এক ঝড়ক দেক্কি, দেহনর লয় লয় আঁই আধা হবি অই গিয়ি গই তো। গান বানাই ফেলাই দিল না? এই, কি হঅ তুই ইন? তোর মাথাটা ঠিক আছে নে? এক দেহাত ফেম, এক দেহাত কবি, এক দেহাত বেক্কিন মানে? ওরে, ফেম অইলে 9ত অইবো, ন অইলে 90ত ন অইবো। এই চঅ, ফেম বলে ন মানে ধনী গরিব, ফেম বলে ন মানে জাত কুজাত, ফেম বলে ন মানে হালা ধলা। আঁই ওই দেলোয়ার চৌধুরীর বাড়ির মইধ্যে চঅর ফোয়া গরি দে আঁসা। আঁরত কিন্তু জাগা সম্পত্তি কিন্তু হনাংশ হম নাই, কিন্তু লেহাফরা ন গরি তো, এন ইতরে চঅর ফোয়া থাকিয়েরে ব্যবসা বাণিজ্য শিখির দে। নিজে বাজাইয়ের কিছু এক্কান গইজ্জুম তো। আঁই আঁর বেতনর টিঁয়া দি তোঁয়ার লাই উগ্গা মোবাইল আন্নি তো। কি? ও। তুই সামান্য বেতন দি জমাই জমাই এই টিঁয়া দি আঁর লাই মোবাইল আইন্নো দে? ও, হাই দে এরে 2300 টিঁয়া দে তোঁয়ারে বেতন। 2300। 2300 টিঁয়া হোক, যেত টিঁয়া হোক না কেন, হনো কর্ম ছুড়ো নয়। তুই যে হষ্ট গরি হষ্ট টিঁয়া দি আঁর লাই মোবাইল কিনি আইন্নো, ইয়ান দেখি আঁই তোর মুগ্ধ অই গেই। আসলে তুই সত্যি হইয়ো, ফেমে হনো জাত কুজাত ধনী গরিব ন মানে। ও মারে, আঁত্তু কি খুশি লাগেদ্দে হইতাম না। খুশি লাগেদ্দে এনগরি না, খুশি ছুড়া আঁত্তু মনে হদ্দে এডে ফাল মাইত্তাম। ইবা কি মোবাইল? ইবা কি হঅ দে? এন্ড্রয়েড বলে, Android. Video call দি বলে হতা হইতারে দে। যে খুশি লাগের আঁত্তু এহন ফাল মাইত্তে মনে হদ্দে, মারি দিয়ুম না হনো ফাল। না, না, তুই ফাল মাইল্লে আবার আঁই কেন গইজ্জুম? আচ্ছা, আইজ্জা যাই গনি? হ্যাঁ। ফর মোবাইল তো তুমি। আচ্ছা না? তইলে তুমি আঁর ফেমত ফরি গিয়ো গই। ঠিক আছে। চিনছি। গুরা গুরা হাসি মারি। হারি, অন্তর লই হারি, আঁর অন্তর লই হারি, মুন্সি মাইয়ার বড় মাইয়া রাফি চৌধুরী। আচ্ছা, যাই গে তাইলে। আর তুঁই আঁর ফেমত ফইজ্জো দে হতা হন লয় লয়। আঁর তো আজকে আগানি আগি খুশি খেলাই। খুশি লাইগ্যে দে। আচ্ছা, এক্কান হতা হঅ চাই। কি? তুঁই এতক্ষণ গুরা গুরা ভাত দিলা না? ধরো, ইন ন হইয়ো, আঁর তো তইলে খুশি খেলা আঁর তো নি আগি তো। আঁই ফরে দেহা গইজ্জুম, কেন? হালিয়া দেহা গইজ্জুম। আঁই বাথরুমত যাই গেছিলি। যা, যা। শান্তি গরি, এবার শান্তি গরি যা। আচ্ছা, ঠিক আছে। যাই। যাও গে তাইলে, tata. Bye bye. মারে মা, কি গম লাগছে। এই মাইনষর ফর আইস্তো হই হক, তুই তার ঘর কে আমি তো বুঝি না পারি জিনিসগুলো। ও মা। আল্লাহ রে। হ্যাঁ, ঘর। ওরে গরু ফোয়া বিয়ার দে, গরু ইবা ধর, ফোয়া ইবা ধরি আসছি রে। ইন বাদ দে, তুই ইন কি বলিস রে? ও ইয়া, টাই, টাই, টাই দি দে। ও রাফির লয় দেহা গইত্তে যাইতে হইয়ন দে। হ্যাঁ। ইয়াল্লা, অনরা তো টাই এক্কান দন দে। ইয়াল্লা, ইয়ে গামছা আতত তো টাই নাই তো। দিনে দিনে পরিবর্তন অই যার গই দে হির। হ্যাঁ, এত সুন্দর সুন্দর এই পাওয়ার ফটো আইতে বুঝি না পারি। ইবা এদিন কিন্নি দে 70 টিয়া দি। 70 টিয়া দি? হ্যাঁ। আচ্ছা, ইন বাদ দে। হ্যাঁ। এখন কেন দেখাবার বেশি চাইতে মনে হয়। ওরে ইবা হদ্দে, অনরে বলে দেহনর লয় লয় ইবা বেহুশ অই যাইবোই। ইয়াল্লা, হদ্দে আঁই একবারে দেহা গইজ্জুম তো বাসর ঘরর মধ্যে। ও, হদ্দে আঁই হদ্দে ওই ঘুমটা দি থাইক্কুম, হদ্দে সময় আইয়েরে হদ্দে ইবা হদ্দে চাইবো দে। বেশি মিস করি, এক্কানা চাইতে মনে হয় তার নজর। না, না, অনরে আঁই কাম গইজ্জুম। ওই মানে ছবি উগ্গো তুলি আনি দেহাই দিম। আচ্ছা, আচ্ছা। গতবার মোবাইল ইবা দিই তো। মানে? আঁই হই দে অনরে আঁর মালিকে। হ্যাঁ। এইল্লা ভালোবাসে দে। ইবা ইবার মারে এক্কান শাড়ি ফর্যন্ত লই ন দে। ইবা অনর লাই উগ্গো হদুন টিয়া দি। আমি দিবা 150 টিয়া দি মোবাইল ইবা কিনি। আর 170 টিয়া নয়। তো? 35,000 টিয়া দি মোবাইল কিনি দি। আচ্ছা, 35,000? হ্যাঁ। আচ্ছা, তাইলে 35,000 অইলে 35,000। ইবা কি? ইবা বলতে ইবা একটা উগ্গো হীরা, ডায়মন্ড উগ্গো জিনিস আছে। হীরা? ইয়াত্তু বারি 2 কেজি খিরা দিলে তো আরো গম অইতো। বুঝাই ন ফাইল্লাম দে। হডে খিরা, হডে হীরা। হীরা অইলদে খুব দামি জিনিস, ইন ইতারা বুঝিবো না। তুই অইলদে বাল সা বাল, তুই ইন বুঝিবি না। ও আচ্ছা, আচ্ছা, আচ্ছা। তইলে ইবা দিতাম না? ইবা দিয়ে ন হবি দি, আঁরার মালিকে ফাটাইয়ে দে। আচ্ছা, তইলে অইবো। ঠিক আছে, হ্যাঁ? তইলে ঘরত যান গই। আচ্ছা, ইবা এক্কানা দিবার ব্যবস্থা গরি দে। আর আঁর এক্কানা দেহা গরিবার এক্কানা বেশি মনে হয় দেহা গরিবার এক্কানা ব্যবস্থা গরি দে। এহন ন, বাসর ঘরত, ইবা হদ্দে ডাইরেক্ট হদ্দে বাসর ঘরত দেহা গইজ্জুম দে। এডে দেহা গইল্লে বলে ইবা আজকে বেহুশ অই যাইবো ইবা তো, ওই আজকে সোয়া খাই দিয়ে বেড়া মুড়ি যাইবো হদ্দে। আচ্ছা, যা, বাসর ঘরত তইলে বাসর ঘরত দেহা গরিবি মরে। আর দিয়ে বিলে হয় না, মশা দিস। আচ্ছা, তইলে ঠিক আছে। ইবা বলে হীরা। ইবা যাইয়ুম গই দে রাফি চৌধুরীরে দিবাল্লা যাইয়ুম দে। লই আইস্যি তো। কি লই আইস্যো দে? সিরা, সিরা। কি সিরা? সিরা ন, সিরা। কি হয় দে? মীরা, না, না, হীরা, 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 হীরা। হীরা? ও। হীরা মানে ডায়মন্ড? ওই, ভালা হইনে রে, হন মন নাই না, বাটর মন্ড না, কি মন্ড হদ্দে ইনেরি। হাইবা দে ইন তুঁই। তুঁই ইন লই হডে যর দে? তোঁয়াল্লা আন্নি দে, বিডা হদ্দুর বেচি ফেলাই তো। হ্যাঁ? ও, আঁই বিডা হদ্দুর বেচি ফেলাই। তুই কি ফল গিয়ো গই নে? বিডা বেচিয়েরে তুই হীরা আনের, এ আনের, সে আনের। ইন তো দরহার নাই তো আঁত্তু। আঁত্তু তোঁয়ার ভালোবাসা ফাইলে যথেষ্ট। ওরে, তোঁয়ারে ইন যদি ন দি দে অয়, তুঁই মাইনষরে কি হইবা? লেডাইয়া গরিব অইত্তারে, লেডাইয়ার মোটামুটি অন্তর ইয়ান, ডাইরেক্ট আঁতির হইলজার নান, হইত ফারিবা। আঁতির হইলজা তুই দেইক্কো? হ্যাঁ, আঁতির হইলজা আঁতি দেইক্কি, তইলে হইলজা এত্তারে দেরি। হ্যাঁ। তো, আজিয়া আইন্নো আইন্নো, এন্ডিক্কা দামি দামি গিফট আর ন আনিবা। ওদিনে মোবাইল দিয়ো, ওদিনে আরেক্কান দিয়ো, ইয়ার ফর আবার এদ্দুর দামি। বেশি দামি, 35,000 টিঁয়া হইয়ে দে, 35,000 টিঁয়া। আঁই ডাইরেক্ট আঁর ভাবির বিডা বেচিয়েরে লই আইস্যি দে। ও চিন্তা মারো চাই। কি? আও, আঁই তো স্বপ্ন দেখির। ডাইরেক্ট ভাবির বিডা বেচিয়েরে লই আইস্যি দে 35,000 টিঁয়া দি। কি? ভাবির বিডা বেচি মানে? তুই কেনগরি ভাবির বিডা বেচিবা? ওরে ভাবি, বদ্দিন্না জাগা হদ্দুর ফাইয়ে। তো এহন জাগা ইন বেহাইদাত আছে। তো আঁই ভাবিরে হইদ্দে, ভাবি, আঁর বদ্দিন্না জাগা হদ্দুর তোঁয়ারে দি দিয়ুম, তোঁয়ার বদ্দিন্না জাগা ইন বেচি ফেলাই। এন হইয়েরে ইন বেচিয়েরে, তো হীরা ইবা লই আইস্যি দে। ও, আঁই তো মনে গইজ্জি অইন্য কিছু, তুই যে বেতালর হতা শুরু গইজ্জিলা। না, না। এই চঅ, তুমি মোটামুটি, তুমি খুশি তো ন? খুশি, গিফট ফাইলে হনে খুশি ন অয়। আচ্ছা, তইলে আজিয়ার মতো যাইগো নি? আঁর তো আবার ফেট মোচড় দিয়ে। আঁই তোঁয়ারে দেইলে এখন, আঁর তো বাথরুমত কার চাবাইয়া হই ন ফারি। আঁই নিজেও ন জানি। তোঁয়ারে দি সুখ দুঃখর হতা হই ন ফারি। আঁরে রাইতে আইতে তোঁয়ারে বলে 2 নম্বর ডাকে, 1 নম্বর ডাকে, তোঁয়াত্তু যাগই ফরে। খুশির ঠেলায়, খুশির ঠেলায়। এই চঅ, তুঁই দেইবা, তুঁই খেয়াল গরি চাইয়ো। আঁরাত্তু যহন বেশি খুশি লাগে, তহন অইলে মানে 1 নম্বর নইলে 2 নম্বর যেহন এক্কান আই যাগই। আঁই যতবার তোঁয়ারে দেখি, এতবার আঁত্তু খুশিয়ে ওই মানে 2 নম্বর ইবা আই যাগই দেখি। আচ্ছা, এই লইলে তো আরেক্কা সমস্যা। কি? ও, অরে বা, 11 বাজে রাইতে বাথরুমত যাই থাকো তুঁই, আঁরার অবস্থা কি অইবো বিয়ার ফরে? হনো সমস্যা নাই। দহা ফইল্লে ওই সিলঞ্চি আছে তো, সিলঞ্চি এক্কান লই রাইক্কুম, বাসর ঘরর মইধ্যে সিলঞ্চি লই যাইয়ুম দহা ফইল্লে। কি সিলঞ্চি? ওই যে বুড়া মাইনষে ফায়খানা টায়খানা গরে দে ইন এরি। আচ্ছা, আচ্ছা, যও, যও, আজিয়া যও। তাইলে যাই কেন? যা। দোয়া গইজ্জো তাইলে। আচ্ছা। ফল উগ্গা, আল্লাহ পুরা তাসিরা ফল। যাই হোক, মানুষ সহজ সরল। আঁই সত্যি সত্যি ফেমত মজি গিয়ি গই। কি রে, তুই আঁরে কিল্লাই হবর দিয়স নে? ও ভাই, দুঃখর হতা কি হইতাম? তুই তো আঁর ছোড ভাইয়র বন্ধু ন? এই ছোডবেলা অইতে তুই আঁর এক জান ফরান। তোর ভালা হবর, হারাফ হবর বেগ্গিন আঁই জানি তো। ও, এহন ভাই এক্কান ভুল গরি ফেলাইয়ি। আবার কি ভুল গরলি তুই? ও ভাই, তোরে কি হইতাম? আঁই এই যে মাস 1.5 মাস আগে মুন্সি মিয়ার উগ্গা মাইয়াফোয়া আঁত্তু ভালা লাইগ্যে। কিন্তু তোরে শেয়ার ন গরি। ওই, এটা দইন ফাড়ার মুন্সি মিয়া? ও। হ্যাঁ, শেয়ার গরি দি। এই মাস 1.5 মাসর ভিতর আঁই তারে 2-3 লাখ টিয়া অলরেডি খরচ গরি ফেলি তার পিছনে। কি হস ওডা? 2-3 লাখ টিয়া জিনিস দি ফেলাইয়স? ইবা হন? ওই আঁর চঅর লাড়া মিয়া না নে? লাড়া মিয়া দি? ও। মারে, মা তুই তো হাম তো এক্কান বড় মুসিবতর হাম গরি ফেলাইয়স। কি গরি দিলি? হতা ফুন। তোর জিনিস বুঝা ফরের। এই দুইয়ান জিনিস তুই সব সময় রাখিবি। এক্কান অইলদে যুদ্ধক্ষেত্র, আর এক্কান অইলদে ফেমর ক্ষেত্র। মানে যুদ্ধক্ষেত্রে যদি তুই শত্রু পক্ষরে সুযোগ দস, তইলে তিয়ে তোরে গুলি গরি। তো তুই মরিবার সম্ভাবনা কি? 100%। 100%। তুই আর ফেমর ক্ষেত্রে তো সেম। তুই যদি এক্কানা ফেমর প্রস্তাব ইবা তুই নিজে ন দি যদি আর কেউরে দিয়স দে অয়, তইলে ফেম ইবা তোরঙ্গা ন অই ইতারঙ্গা অইবার সম্ভাবনা বেশি। তুই এক্কান হাজ গর, লেডাইয়ার আঁত্তু বিশ্বাস ন লার। তুই লেডাইয়ারে ইতে এইল্লা হাম গরিবো না। তোর বেটা বিশ্বাস আছে না? মাইয়াফোয়া জিনিস ন নি? মাইয়াফোয়া জিনিস ন নি, কি রকম আঁই তোরে বুঝাই দি। ইবা অইলদে একদম ফানির মতন। ইতে ওডা হালা সুসি উগ্গা। ওডা ইয়ে। হতা তুই ইতে ফছন্দ গরি, আঁরে ফছন্দ ন গরি। হতা বুঝে না। মাইয়াফোয়া জিনিস অইলদে আসলে ফানির মতন। যে ফাত্র রাখিবি, এ ফাত্র আকার ধারণ গরিবো। লেডাইয়ার সামনে বলে লেডাইয়ার অই যাইবো, ইবা তোর অইবো না। তুই এক্কান হাজ গর। লেডাইয়ারে তো লই, এ মুন্সি মিয়ার ঘরত যা। তুই যহন এদুনটা জিনিস যহন দিয়স, তইলে নিশ্চয়ই ইতার ঘরত এক্কানা জানাজানি অইবো। ইতারাও জানিবো। ঠিক আছে না? তুই আজিয়া ঠিক এহনই লেডাইয়ারে লই মুন্সি মিয়ার ঘরত যাবি। যাইলাম। কিন্তু যাইয়েনে বিস্তারিত তথ্য ইতার মাইয়াফোয়ার মুখত্তু ফুনিবি। লেডাইয়ারে ধরে দিতে? লেডাইয়ারে সহ লই যাবি তুই। আর আঁর তো সময় থাকিলে তো আঁই তোরঙ্গে যাইতাম, আঁর তো দেরি অই, আঁর তো শহর যাগই ন বুঝছ। আঁই রেডি অই যাই, কিন্তু তুই ডাক দিয়স, তারপর মত অই গিয়ে, আর ফিছে উল্টা সেই তোরঙ্গে দেখা গরিবার লাই। হতা বুঝা গিয়ে না? আচ্ছা, তইলে আজিয়া যাই। আজিয়া যা। এই সমস্ত হাম গরম গরম গরা ফরে। ঠিক আছে না? তইলে আঁই যাই নি? তুই তোর যাইস, আর সমস্যার সমাধান গরি লই, বাজারে হাম বানানো। চল। আর তুই নি যাবি নি, আঁই দেখ করে গাড়ি তুই। আচ্ছা, চল, চল। চল। আহা, কিল্লা আ ফইজ্জে দে রে? কিল্লা, আঁর তো আজি সামনে সামনে লাগিবো, বেশি ন, হেতে চা ফরিবো। ওরে হই দে, ইতর মইধ্যে আজিয়া ঘরত কেউ নাই। দেইখ্যো না, ঘর খিল মারা দে। ও, কেউ আছে না? ঘটনা অইল দে, রাফির আব্বার মুসলমানি তো, ইতারা বেগ্গুন অডে গিয়ই। রাফির আব্বার মুসলমানি মানে? রাফির ভাইয়র, ভাইয়র। এই, এই, কিরে, এই, আঁর নাম হনে ধরো তা? আসসালামু আলাইকুম। এই, কে তুই হন? চাচা, আঁই লাড়াইয়া এরি। লাড়াইয়া? ও। এই তুই হন? ইবা আঁরার চৌধুরী সাব। দেলোয়ার? ও। আজি ইতারা, ইবা মনসুর, আমার কি ঘর? না, এই, এই, দেরি, এই, ফাতিলের তুল, চল দিব, বিজলর, ও, ইবা মফজল আহমদ চৌধুরীর ফুয়া, দেলোয়ার চৌধুরী। ও চাচা, হ্যাঁ? আঁই এক্কা হতা হইতে আইছি তো অনরে। হ্যাঁ। আঁই অনর মাইয়াফোয়া রাফিরে বহুত দিন আগে দেইখ্যিলাম। দেইখ্যো যে তো কেন করতাম? দেইখ্যি যে মনে হয় না, হতা কেন উনর না। হ্যাঁ, শুনো তো। এই পর্যন্ত যা বহুত কিছু দি ফেলাইয়ি ওরে। মন্নন পর্যন্ত দি ফেলাইয়ি বেগ্গিন। মোবাইল অতে বেগ্গিন দি, ন দিলে হনে কিছু, এই ব্যবহার করে দিবা মোবাইল। লেডু, ইবা দেলোয়ারর মোবাইল মানে? এই মোবাইল তো তুঁই আঁরে আনি দিয়ো। আব্বা। কি? আঁর নাম ন হয়, ও দি ফাড়াই দেয়। না, আঁরে কিয়ার নাম ন হয়। আঁরে হইয়ে দে তে দিয়ে আঁরে। কি রে? ঘটনা অইয়ে দে, আসলে ওই মনর উপর দি তো জোর ন চলে। যেদিন অনে ইবারে দেইখ্যন, এদিন আঁই ইবারে দেখি আর আঁই ভালোবাসি ফেলাই। ইবারে আঁই আঁর একান্ত আঁর গরি ফাইবাল্লা বুলি আঁই মিছা হতা হই ফেলাই। আসলে ঘটনা অইল দে রাফি, আঁই এন গরিবর গরিব, আঁই মনে গরো বেতন যুন ফাই উন আঁর আম্মার চিকিৎসা খরচ গইত্তে গইত্তে যাগই, আঁর বাফও বাঁচি নাই। এই, তোরে হইলাম না মাইয়াফোন চা দিবার লাই, ইবা দে হিদ্দে ফন্নির ফুয়া, আর ইবা টাটু হত্তুন হাতো হলাত গরি এইন্নে না হুঁজি এইন্নে। উগ্গো আর বলে ইবারে ভালোবাসার, আর উগ্গো ইবারে ভালোবাসার, লগে মাতর। ও আচ্ছা, আচ্ছা, অনে ভুল বুঝতে লাইগ্গন দে। হ্যাঁ। আঁই মফজল আহমদ চৌধুরী ফুয়া, একমাত্র ফুয়া, দেলোয়ার চৌধুরী। আঁই বড় চৌধুরী দে, কে যাবত হদুন আদ্দুয়াইয়ে চৌধুরী দেহি, ও ঘর মাঝে ফাতিলে চললে দে চৌধুরী, এইল্লে বড় চৌধুরী দেখি। ইবা দেখতে দেখতে লাগে তো ফোন্নির ফুয়া, ইন এই লগে মাতর, মাতর। কি মাইত্তাম? হ্যাঁ? তুই আর চিল্লাইলে আঁই মাতন আছে নাকি? কি হইতাম তুই? এই, হ্যাঁ, শুনো। আচ্ছা, আচ্ছা। হ্যাঁ? ঘটনা অইল দে, ও ভাদো মাসে ঠাঁডা ফইত্তো যাইলে জাগা ন তোয়ায়, ঠাঁডা ফইল্লে। হ্যাঁ। মানুষর মন ফইত্তো অইলে জাগা দে ধনী গরিব ন তোয়ায়। হ্যাঁ। ভাদো মাসে ঝরনান হার মন হার উদ্দি ফরে, ফোয়া ন যা বাদে। এহন আঁই ইয়ান ভুল গরি ফেলাই। রাফি আঁরে ভুল যেদ্দুর গরিস, এদ্দুর তার। আচ্ছা, আচ্ছা। হ্যাঁ? আঁই অইল দে চৌধুরী মাইনষর ফুয়া। আঁই অইল দে অনর মাইয়াফুয়া ইবারে পছন্দ গরি। ইতে যেদ্দুর ভুল গইজ্জে, এদ্দুর ভুল তো হোক। ইবা আঁর আতত দিলে গই, এক্কান তুলি দও। না, এন্ডিক্কা হনোদিন অই ন ফারে। হয়তো বা তে গরিব, তাত্তু কিছু নাই। একদিন অইলেও আঁই তারে ভালোবাসি দে, আঁই তো অনরে ভালো ন বাসি। হয়তো তাত্তু কুটি টিয়া নাই, কুটি টিয়া জিনিস নাই, তার হাছে আনি দিবো। কিছু হই ন ফারি, ভালোবাসার মানুষর হাছে কি লই আইবো, অন্য জিনিস লইলে হয়তো বা আইস্যে। কিন্তু আঁই হয়তো বা কিয়ারে বিয়া গরি ন ফাইজ্জুম দি আনতে, আঁর মা বাবা ন চাইলে। তারপরেও আঁরে অনরে বিয়া গইত্তো ন হইয়ন। আচ্ছা, আচ্ছা। এই দুনিয়ার মধ্যে ভিক্ষা গরিয়েরে বলে মাইনষে চইল ফায়, টিয়া ফায়, আজি অনর হাছে আঁই ভিক্ষা আইস্যি, অনর মাইয়াফুয়ারে চাইতে পারি। আচ্ছা, আচ্ছা, হাঁদন কে, আঁই গরিব বুলি হাঁদন না? ন, বাজি গরিব বুলি হাঁদিদ্দি ন। আঁইও এই অমাইনষর দি উয়াইস্যে বুলি দি ফেরতি বানু বেড়া ভালোবাসা গরি বিয়া গরি দি। ভালোবাসা কি জিনিস আঁই জানি। তুই অদিয়া, তুই যখন ভালোবাসছস, যাক ভালোবাসা কি ভালোবাসা হত ধরলে, ভালোবাসা কি জিনিস আঁই জানি, ন বুঝত? ভালোবাসা, এন ভালোবাসা আইবে, ইবা হইবার মতো ন। আবাজি ধর, ইবা তুই লই যা। আব্বা, তুই যেতাম রে। এদ্দুর যাগই। ইয়া, আবাজি, তুই আদ্দুয়াইয়া চৌধুরী নে, কাহা চৌধুরী ন জানি, ধর আবাজি, ইবা তুই লই যা। বাজি, আরেকখান হতা হুনিবি না বাজি? হ্যাঁ। তুই যখন আঁর মাইয়া রাফিরে যখন সম্পর্ক গরি ভালোবাসিস, বউত কিছু দিয়স, ইন ভুলি যা, ঠিক আছে না? ইতে যখন মন দিয়ারে গরিব মাইনষর ফুয়া, তুই কোটিপতি ফুয়া। আঁর গুরা মাইয়ারে তোরে বুঝাই দিলাম, আঁরা বুঝি পুরো দূরে চলেন, আঁরা আবার চেষ্টা গইজ্জুম। যা, আবাজি গেলে কে থাকে। এই, কি চেষ্টা গরো তা? তোর হারনে আজিয়া আঁর দুয়া মাইয়াফুয়া তুমি কি দি ফেলা হচ্ছে? তোর হারনে। এই কেন, কেন বুঝছে কেন করে, দেখ না।